พี่น้อง ซุมเจ้าเห็นช้างข้ามถนนบ่ ช้างบักใหญ่ ช้างอีหลีเนี่ย ช้างมีซี้นมีหนัง ช้างตัวเป็นๆ เนี่ย ย่างข้ามถนนเนี่ย อยู่อำเภอภูเรือ อยู่ทางบ้านสันตม แยกสันตม ถนนหมายเลข 21 พะนะว่านั่นน่ะ เวลา 17 นาฬิกา 45 นาที ของวันที่ 30 กันยายน โอ้ 30 ตุลาคม 2568 ช้างตัวบักใหญ่ย่างข้ามถนนพี่น้องเอ๋ย พ่อใหญ่นั้นขี่มอเตอร์ไซค์ไป โอ้ย หลบจับตายตัว เออ ไคแน่ แต่ละคนปลอดภัยดี ตอนนั้นรถกะแล่นหลายพอสมควรดี ช้างมันมาแต่ทางใดนี่ มันย่างข้ามถนนนะ กะสิแม่นช้างภูหลวงติเนาะ ช้างภูหลวงมาหลายเก่งพี่น้องเอ๋ย โอ้ย ตาย้าน ตาย้าน แต่ละเดือนนี่มีข่าวเรื่อยก็ว่าช้างออกมาย่ำนั่นมาย่ำนี่ มาย่ำฮอดคนก็มี คนบาดเจ็บก็มี คนตุยก็มี พี่น้องเอ๋ย ช้างมาแต่ภูหลวงนะ โอ้ย อันตรายเก่งเด้อ อันตรายเก่งเด้อพี่น้องเอ๋ย โอ้ย จักสิว่าจั่งใดดีเนาะ ผู้ลางคนก็ว่า ฮั่งฮี้แล้ว ไปบุกรุกป่าเขานะ ภูเขาก็หัวโล้นเบิด เขาก็บ่มีหม่องอยู่ หาหม่องหาอยู่หากิน เขาก็มาว่าซั่นว่านั่นน่ะ ผู้ลางคนก็ว่า เอ้า ก็หม่องหาอยู่หากินของคนเนาะ ช้างมันคือบ่อยู่เทิงภูพุ้น มันลงมาเฮ็ดหยัง ว่าซั่นว่านั่นน่ะ คันเจ้าเข้าข้างช้าง เจ้าก็ลองมาอยู่บ้านแถวนี้เบิ่งดู ลองช้างมาหาเจ้าเบิ่งดู เจ้าสิเฮ็ดจั่งใด ว่าซั่นว่านะ มีสองกลุ่ม กลุ่มหนึ่งก็เข้าข้างช้าง กลุ่มหนึ่งก็เข้าข้างคน พี่น้องเอ๋ย โอ้ จักสิว่าจั่งใด บ่ค่อยกะได้เนาะ ก็ระวังเนี่ยระวังตัวเอาเด้อ ได้ยินข่าวว่าช้างไปทางใดก็หลบๆ มัน พี่น้องเอ๋ย แฮ่งทางภูหลวงภูเรือ พวกเขาเจ้าฮ้อดุคือสิตายนี้ มันลงมาย่ำไฮ่ย่ำสวนเขานะ โอ้ยเนาะ ก็จักสิว่าจั่งใดแนวเนาะ เว้าไปเว้ามาก็ เฮาก็บุกรุกป่าเขาอีหลีๆ เจ้าแนมไปเบิ่งภูผาแหม หัวโล้นเบิด ลองภูเขาหัวโล้นมันกลายเป็นป่าทึบหรือบัดนี้ เขาก็สิหาอยู่หากินนำป่าเขาหั้นแนว บัดนี้มันหัวโล้นเบิดแหน ก็ลงมาแนวเนาะเฮ้ย เออ ตั้งแต่กี้ภูเขาหัวโล้นๆ นี่ บ่ว่าแต่กี้ดอก ภูเขาหัวโล้นๆ หลายภูเขาหัวโล้นๆ เดี๋ยวนี้นะ เป็นเขตป่าสงวนนะ เป็นเขตป่าสงวนนะ ก็ไม่รู้เหมือนกันว่าทำไมคนถึงไปทำให้หัวโล้นนะ ทำที่เป็นที่ทำมาหากินได้เนาะ เออ เราก็ไม่รู้เหมือนกัน โล้นไปโล้นมาก็กลายเป็นป่าเสื่อมโทรม บัดนี้เนี่ย ป่าเสื่อมโทรมแล้วก็ออกเอกสารได้ มันก็เป็นระบบอย่างนี้แหละ เออ ออกไปออกมา ออกให้คนหมด ช้างก็ไม่มีที่อยู่ พี่น้องเอ๋ย มันก็ลงมาบัดนี้เนี่ยเนาะ โอ้ ก็ไม่รู้จะว่ายังไง พี่น้องเอ๋ย ก็ได้แต่ระวังเนี่ยระวังตัวเอาเนาะ เออ ผู้ใดอยู่ใกล้ก็ได้ พี่น้องเอ๋ย ฟังข่าว ฟังข่าว มันเป็นตาย้านนะ ตัวบักใหญ่นะ เออ ช้างตัวเป็นๆ ไม่เหมือนกับช้างสองขวดร้อยนะ ไม่เหมือนกับช้าง ไม่เหมือนกับเบียร์ช้างนะ อันช้างตัวเป็นๆ มันน่ากลัว พี่น้องเอ๋ย นี่ละ เอาข่าวมาฝากมาต้อน วางวันที่ 30 ตุลาคมนั้น เวลา 17 นาฬิกา 45 นาที ช้างตัวบักใหญ่ย่างข้ามถนนบริเวณบ้านสันตม โปรดระมัดระวังตัว พี่น้องเอ๋ย เสียงอึ่งคนกะเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ